니 이거 안 써봤지? 이 위니쿨 급속냉각 넥선 분기 써봐라. 여름만 되면 땀에 절어 살잖아? 이제 그럴 필요 없다. 목에 딱 걸어주면 대형 냉각 패드가 목덜미를 시원하게 식혀준다 아이가. 이거 완전 물건이데. BLDC 모터 덕분에 바람 세기가 강하면서도 소음은 거의 없어 조용한 도서관에서도 눈치 안 보고 쓸 수 있다니까. 거기다 5200mAh 대용량 배터리로 하루 종일 시원하게 버틸 수 있다. 충전도 USB-C 타입이라 기존 충전기 그대로 쓰면 되고 디자인도 깔끔해서 어디든 잘 어울린다. 이거 안 쓰면 손해다 손해. 한번 써봐라 진짜 물건이다.